కల్మష పరంపరాంగి జయతు జయతు పద్మ పద్మ సద్మాభివంద్య. జగన్మాత అయినటువంటి పద్మావతీదేవి అమ్మవారు తన బ్రహ్మోత్సవాలలో భాగంగా సింహవాహనాన్ని అధిష్ఠించి ఆదిలక్ష్మిగా విమతోటి అమ్మవారిని అణువణువునా కూడా తమ కన్నులతోటి తణివేస్తూ చూస్తూ ఆస్వాదిస్తూ ఆ చతుర్దశ భువనైక సుందరి అయినటువంటి దీప్యమానంగా నక్షత్ర మండలంలాగా ప్రకాశిస్తూ ఉన్నది. అలాగే ఆ నుదుటిన ఎర్రనైనటువంటి బొట్టు, మరి స్వామివారు కూడా అలాగే ఆ తిలకమును ధరించి ఉంటారు. అలాగే అమ్మవారు కూడా దానిని మనం సహజంగా ధరించిన శ్రీచూర్ణము అని అంటారు. మనకు ఆ మంత్రసదృశ్యమైనటువంటి శ్లోకములు స్తోత్రములు మనకు అధర్వణ సంహితలో గోచరిస్తాయి. మరి ఆ విధంగా చెప్పినట్లుగా లక్ష్మీ హృదయంలో చెప్పినట్లుగా అంచి ఇప్పుడే తిరుమాడ వీధులలోకి వాహన మండపం నుండి తిరుమాడ వీధులలోకి అమ్మవారు వడివడిగా విచ్చేస్తూ అక్కడ ఉన్నటువంటి ప్రతీక అయినట్లయితే మరి అమ్మవారు అనుగ్రహానికి కరుణకు ప్రతీకగా గోచరిస్తున్నారు. అంటే దుష్టులను శిక్షించడానికి చాలా వీరలక్ష్మి మీద రాజఠీవితోటి కాలుని చక్కగా మడిచి కాలు మీద కాలేసి కూర్చున్నట్లుగా రాజఠీవితోటి మహారాజ్ఞిగా అమ్మవారు గోచరిస్తూ అభయహస్తమును చూపిస్తూ భక్తులను అనుగ్రహిస్తూ సిద్ధ అంటూ చక్కగా శ్యామశాస్త్రి వారు అందిస్తున్నటువంటి గాన తన శౌర్యముతోటి శత్రువులందరినీ కూడా దుష్టులను శిక్షించడానికి సిద్ధంగా ఉన్నాను అన్నట్లుగా అమ్మవారు గోచరిస్తూ ఉన్నారు. కమలధారణ్యై సింహవాహిన్యై స్వాహ అని అక్కడ మంత్రం చెబుతారు. అంటే ఈ విధంగా సింహవాహనాన్ని అధిష్ఠించినటరికీ కూడా సకల వరములను అందించడానికి వారి యొక్క సకల క్లేశములను కష్టములను కూడా తీర్చడానికి అన్నట్లుగా అమ్మవారు సింహవాహనాన్ని అధిష్ఠించి చక్కగా తిరుమాడ వీధులలో ప్రయత్నమునకు కూడా ప్రతీకగా సింహాన్ని చెబుతారు. సింహ శిశురపి నిపతతి మదమలిన కపోల భిత్తిషు గజేషు ప్రకృతియం సత్వవతాం నకలుగుతుంది అని చెప్పి చెబుతారు. అంతేకాదు మరి సింహానికి హరి అనే పేరు కూడా ఉన్నది. హరి అనే అంటే మనకు వెంటనే గుర్తొచ్చేవారు శ్రీమన్నారాయణుడు స్వామివారు, అమ్మవారి యొక్క పతిదేవులు. సౌమ్యపరిచినటువంటి సౌమ్య లక్ష్మి అయినటువంటి అమ్మవారు నారసింహమూర్తికి ప్రతీకగా ఉన్నటువంటి ఆ సింహవాహనాన్ని అధిష్ఠించి గోచరిస్తున్నారు. అంటే మరి కనక కలశం హేమ పద్మం దధానాం ఆద్యాం శక్తిం సకల జననీం విష్ణువామాంక సంస్థాం.
మహావిష్ణువు యొక్క హృదయంలో ఉండే హృదయేశ్వరి అయినటువంటి ఆ అమ్మవారు సింహవాహనాన్ని అధిష్ఠించి విచ్చేస్తూ ఉంటే మనందరికీ కూడా జవగట్టి నీకు జవిసేసి నీ నమన